고슴도치의 시력은 아주 약합니다. 멀리 있는 사물을 구분하지 못하고 색깔도 제대로 구분하지 못하죠. 하지만 자연은 그들에게 다른 특별한 능력을 주었습니다. 후각은 개나 고양이 못지않게 뛰어나며 낯선 냄새를 쉽게 기억합니다. 청각도 매우 민감해 작은 바스락거림에도 반응하고 심지어 땅의 미세한 진동까지 감지할 수 있습니다. 어둠 속에서도 길을 잃지 않는 이유, 바로 이 후각과 청각 덕분입니다. 비록 눈은 약하지만 고슴도치는 자신만의 방식으로 세상을 읽어내고 있습니다.